އާދެ، ޕަރފޯމިން އާޓްސްގެ ދާއިރާއަކީ ހަމަ ޔަގީނުންވެސް ދިވެހި ރާއްޖޭގަ ހަމަ ވަރަށް މަގްބޫލް ދާއިރާއެއް. ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާނުން، ކުޑަކުދިން އަދި ހަމަ އެކި އުމުރުފުރާގެ މީހުން ވެސް ހަރަކާތްތެރިވާ ދާއިރާއެއް. ދެން ކުރިއަށް މިއޮތީ ސްކޫލް ހޮލިޑޭ، ސްކޫލް ޗުއްޓީ. ހަމަ ސްކޫލް ޗުއްޓީ ދުވަސްވަރު ބައެއް މައިންބަފައިން، ބައެއް ބެލެނިވެރިން ހީފުޅު ކުރައްވާނެ މި ކޮން ކަމެއް ބާއޭ ތިމަންނާގެ ކުދިން، ތިމަންމެންގެ ކުދިން ކުރާނީ ގޭގަ ތިބެގެން ނޫނީ ކޮންކަހަލަ ފުރުސަތުތަކެއްތޯ ހޯދާ ދެވޭނީ. އާދެ، އެ ސުވާލަށް ހަމަ ޖަވާބެއް ހޯދާ ދިނުމަށްޓަކާ މި ޑްރީމް ސްޓޭޖް މި ކުންފުނީގެ ފަރާތުން މި ޝާޒް ސައީދް، މަޝްހޫރު ޝާޒް ސަރ ވަޑައިގެން އެބަ އިންނެވި. ސްކޫލް ހޮލިޑޭ ވޯކްޝޮޕެއް ކުރިއަށް ގެންދަވަން އެބޭފުޅުން ނިންމާފަ އޮތީ. އެހެންވީމަ އޭގެ އެންމެ ފަހުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާ ކޮށްދެއްވުމަށްޓަކާ ޝާޒް ސަރއޭ އަޅުގަނޑު ކިޔާ ހިތްވަނީ. އިނގޭތޯ؟ މަރުޙަބާ ޕްރޮގްރާމްގެ ފަރާތުން. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު އިރާދަކުރެއްވިޔާ ހަމަ. މިހާރު ދެން ހަމަ ކުރިއަށް ދަނީ މިހިރީ. އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު މި ޑްރީމް ސްޓޭޖޭ ތި ވިދާޅުވަނީ. އިނގޭތޯ ކުންފުނީގެ ނަމަކީ. ހަމަ ޑްރީމް ސްޓޭޖާ ބެހޭ ގޮތުން ކުރު ތައާރަފެއް ދެވިދާނެތޯ؟ އަސްލުގަ ޑްރީމް ސްޓޭޖަކީ ޗައިލްޑް އެންޓަޓެއިންމަންޓް ނޫނީ ކުޑަކުދިންނަށް، ސްކޫލް ކުދިންނަށް އެކުދިންގެ ޓެލެންޓް ދައްކާނެ ޕްލެޓްފޯމެއް ހޯދާދޭ ތަނެއް އަސްލުގަ. ދެން މިއުޒިކް ސްކޫލެއް، ޕަރފޯމިން އާޓްސް ސްކޫލެއް. އެކަކު އަޅުގަނޑުމެންގެ މެއިން ބޮޑު އެއިމަކީ ހަމަ ގިނަ މި ޔަންގް ޓެލެންޓްސްއަށް ހަމަ އެކުދިންގެ ޓެލެންޓް ދައްކާދޭނެ ޕްލެޓްފޯމެއް ހޯދާދިނުން އަސްލުގަ. ދެން ޑްރީމް ސްޓޭޖްގެ ދަށުން ކޮބާތޯ ތިބޭފުޅުން ކުރިއަށް ގެންދާ މައިގަނޑު ހަރަކާތްތަކަކީ؟ ޑްރީމް ސްޓޭޖްގެ ދަށުން، ޑްރީމް ސްޓޭޖަކީ އެންސާމްބަލް ބޭސް ނޫނީ ގްރޫޕްކޮށް ކިޔަވާދޭ ތަނެއް. ކުދިންނަށް އަނެއް މި މިއުޒިކް ބޭންޑްސް ލަވަ ދަސްކޮށްދިނުން. ދެން އައިސް ޑްރާމާ، ތިއޭޓަރ ވެސް މީގެ ތެރޭގަ އެބައުޅޭ. ދެން އޭގެ އިތުރުން އާޓް އެބައުޅޭ، އަދި ޕަރފޯމިން ވެސް އެބައުޅޭ މީގެ ތެރޭގަ. އެހެންވީމަ ފަންނުވެރިކަމުގެ ވަރަށް ގިނަ ކުލަތަކާ ރަހަތައް އެބަހުރި. ދެން ސްކޫލް ހޮލިޑޭ ވޯކްޝޮޕެއް ތިބޭފުޅުން ހިންގަވަން ނިންމާފަ މިއޮތީ. މިއާ ބެހޭ ގޮތުން ތަފްސީލު ދެއްވާނެ. ސްކޫލް ހޮލިޑޭ ވޯކްޝޮޕަކީ މީ ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް ބައިވެރިވެވޭނެ. އެ ކުއްޖެއްގެ ޓެލެންޓް ހުރިއްޔާ ނޫނީ އެ ކުއްޖެއްގެ ޓެލެންޓް ޝޯކޭސް ކޮށްލަން ވެއްޖެ ބޭނުން ކޮންމެ ކުއްޖަކަށް ހަމަ ބައިވެރިވެވޭނެ. ދެން މީގަ މި މައިގަނޑު ކަމަކީ މި ވޯކްޝޮޕް 7 ޑޭސް ނިންމާފަ ހަމަ ފުލް ޕްރޮފެޝަނަލް ލައިޓް އެންޑް ސައުންޑް ސްޓޭޖެއްގަ މި ކުދިން މި ޕަރފޯމް ކުރަނީ. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް ރަނގަޅު އޮޕޮޗުނިޓީ ފުރުސަތެއް ކަންނޭނގެ މި ޕޭރެންޓްސްއަށް ކުދިންގެ ޓެލެންޓް ދައްކާލަން. ދެން އަޅުގަނޑުމެން ޑްރީމް ސްޓޭޖްގެ މައިގަނޑު އެއްކަމަކީ ވެސް އެއީ ޓެލެންޓް ކުދިންގެ ހަންޓް ކޮށްފަ އެ ކުދިން އާއްމުންގެ ތެރޭގަ ނޫނީ އެ ކުދިންގެ އެ ހުނަރު އާއްމުންނާ ހަމަޔަށް ދައްކާލެވޭނީ ކޮން ގޮތަކުންތޯ. އާއްމުކޮށް ކުޑަކުދިންގެ ވަރަށް އެންޓަޓެއިންމަންޓް ނޯވޭ ދެއްތޯ. އަބަދުވެސް މި އޮންނަނީ އެޑަލްޓް، އެޑަލްޓް، އެޑަލްޓް ދެއްތޯ. ކުޑަކުދިންނަށް ބޭސްކޮށްފަ ދެން އެ ކުދިންނަކީ ކިޔަވާ ކުދިންވީމަ ގޭގަ ދެން ކިޔަވައިން ތިބެނީ. މިއުޒިކް ސްކޫލަކަށް ދިޔަސް ދެން ހަމަ އެތާގަސް މިއުޒިކް ކިޔަވައިން ތިބެނީ. އެކުދިންގެ ޓެލެންޓް ދައްކާދޭނެ ތަނެއް ނޯވޭ. އެހެން އެ ފުރުސަތު ތިބޭފުޅުން ތި ފަހިކޮށްދެއްވަނީ. ދެން އަޅުގަނޑު ކޮން ދުވަހަކު ބާއޭ މި އޮތީ، ކޮން ދުވަސްތަކެއްގަ ބާއޭ، އަދި އުމުރުފުރާތަކަކީ ކޮބާތޯއޭ؟ އުމުރުފުރާ އަޅުގަނޑުމެން ބަލަނީ 4 އަހަރާ 18 އަހަރާ ދޭތެރޭ ކުދިން. ދެން މި ވޯކްޝޮޕް ފަށާނީ މި ޖުލައި 17ގަ. ދެން ސްޓޭޖް ޝޯ އޮންނާނީ 24ގަ ކަމަށް މި ބަލަނީ. 7 ޑޭސް ވޯކްޝޮޕެއް ޓޯޓަލް. ދެން މީގަ ހަމަ ޓެލެންޓް ހުރި ކުދިން، އެ ކުދިން ފާހަގަކޮށްފަ އެ ކުއްޖަކަށް އެ ޓެލެންޓް ހުރި ދާއިރާޔަކުން އެ ކުއްޖަކު އެކަމަކަށް ރަނގަޅުކޮށްފަ އަޅުގަނޑުމެން ސްޓޭޖް މެޗުން ކުދިން ގެންނާނެ. އާދެ. ސްޓޭޖް މެޗިން ދެއްތޯ؟ އާދެ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ރެޖިސްޓްރޭޝަން ކިހިނެއްތޯ ކުރިއަށް ދަނީ، ފައިސާ ދެއްކުމާ މި ކިހިނެއްތޯ މި؟ އާދެ، އަޅުގަނޑުމެންގެ އޮންލައިން ފޯމެއް، ގޫގުލް ފޯމެއް އޮންނާނެ. ދެން އަޅުގަނޑުމެން އަދި އެއްވެސް އެއްޗެއް މި އިޝްތިހާރު ނުކުރަން ފުރަތަމަ ހަމަ އަނެއް އިންޓަވިއު މީ. ދެން މިއަދުން ފެށިގެން އޮންލައިން ފޯމް ވެސް ލިބެން ހުންނާނެ. ދެން އައިސް ބައެއް މި މިއުޒިކް ޝޮޕްތަކުގަ ވެސް އަޅުގަނޑުމެންގެ ރަޖިސްޓްރޭޝަންސް ލިބޭނެ. ދެން އެހެންވީމަ އޭގެ މައުލޫމާތަކަށް އަޅުގަނޑަށް ހީވަނީ އަދި ދެވޭނީ. އެކަމަކު މިއަދުން ފެށިގެން ހަމަ ފޭސްބުކް އަދި ވަރަށް ގިނަ އެކި ޕްލެޓްފޯމްތަކުގަ ހަމަ މީގެ އިޝްތިހާރުތައް ނިކުމެގެން އަންނާނެ. ދެން ސްކޫލް ޗުއްޓީ ދުވަސްވަރު ވީމަ ހަމަ ޔަގީނުންވެސް ކުދިންގެ ތާވަލު ވެސް ވަރަށް ތަފާތުވާނެ ހާމަ ދުވަސްތަކާ. އެހެންވީމަ ވޯކްޝޮޕް ކުރިއަށް ދާނީ ކިހިނެއްތޯ، ކޮން ގަޑިތަކެއްގަތޯ؟ އަޅުގަނޑުމެން ބަލަނީ ހެނދުނު 2 ގަޑިއިރު، މެންދުރު ފަހު 2 ގަޑިއިރު. މިސާލަކަށް 10:30 ޓު 11:30އަށް އެ ދެ ސެޝަންއެއް. ދެން އަނެއްކާ 1:30 ޓު 3:30އަށް އެ ދެ ސެޝަންއެއް. އޭރުން ކުދިންނަށް ހަވީރު ވެސް ލިބޭނެ، އަދި މެންދުރު ވެސް ލިބޭނެ އެކުދިންގެ އެހެން ކަންތައްތަކަށް. އެހެންވީމަ ފޫއްސެއް ހިޔެއްނުވޭ ވާނެހެން. ދެން މި ވޯކްޝޮޕްގަ ހުންނާނެ ދެއްތޯ މިދެންނެވި ކިޔަވާދޭ ބައިތަކެއް ވެސް ހުރިހާ ކުދިންނަށް ވަކި ހުނަރުތަކުގެ ކުދިންނަށް ވެސް އަދި އާއްމުކޮށް ހަމަ ހުރިހާ ހުނަރެއްގެ ކުދިންނަށް ވެސް ކިޔަވާދޭ ބައިތަކެއް ހުންނާނެ. އެގޮތަށް ޖެނެރަލް ބައިތަކަކީ ކޮބާތޯ؟ ޖެނެރަލް ބައިތަކުގަ މި އަންނަނީ މިއުޒިކް އެންސަމްބަލް ނުވަތަ ބޭންޑެއް. މަދުވެގެން އަޅުގަނޑުމެން އެބަ ބަލަން ދެ ބޭންޑް ނޫން ނެރެވޭތޯ. ދެން އޭގެ ތެރެއިން ސޯލޯ ލަވަ ކިޔާނެ ކުދިން. މީގެ ތެރޭގަ އުޅެނީ. ދެން އާޓް އިނގޭތޯ. އާޓް އަޅުގަނޑުމެން މި ބަލަނީ ސްޓޭޖްގެ ބެކްގްރައުންޑްގަ އިންނަ ލެޑް ޕެނަލްއަށް އަރާނެ ހުރިހާ ގްރެފިކްސްއަކީ އާޓް ސްޓޫޑެންޓްސް ހަދާނެ އެއްޗިއްސެއް. އާދެ، އެ ކުދިން އެ ވޯކްޝޮޕްގަ އެ މަސައްކަތްކޮށްފަ އެ އެއްޗިއްސެއް ޑިސްޕްލޭ ކުރާނީ. ދެން މި އަންނަނީ ޑްރާމާ. ދެން ޑްރާމާގެ ތެރޭގަ އަޅުގަނޑުމެން ކުދި ކުދި މިއުޒިކަލް ސްކިޓްސް ހެދޭތޯ. މިސާލަކަށް ބައެއް ސީންސް މި ޑިޒްނީ މޫވީސްގެ ނޫނީ ކުޑަކުދިންގެ ކާޓޫންތަކުގެ ބައެއް ސީންސް އެ ލަވަޔާ އެއްކޮށް އެ ސީނާ ހަމަޔަށް އެ ހެދުމެއް އަޅުވައިގެން ގެނެވޭނީ ކިހިނެއްތޯ. ދެން މީގެ ތެރޭގަ އާދެ. އެގޮތަށް ދެން މި ވޯކްޝޮޕްގެ ތަފާތަކީ މީތި ދާނެ މާލޭގެއާ ހުޅުމާލޭގެއާ އެއްކޮށް އިނގޭތޯ. އެހެންތޯ؟ އާދެ، މީގަ ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް އަންނަ ޝަކުވާއަކީ ކީއްވެގެންތޯ ހުޅުމާލޭގަ މިކަން ނުކުރެވެނީ. ދެން ދަތިތަކެއް ވެސް ހުރޭ، އުނދަގޫތަކެއް ވެސް ހުރޭ. އަޅުގަނޑުމެން މިފަހަރު އަޖުމަ ބަލާލަން ވެގެން ހުޅުމާލޭގަ ހެނދުނު ސެޝަންތައް ދާނީ، މާލޭގަ މެންދުރުފަހު ސެޝަންތައް ދާނީ. އެހެންވީމަ ދެ ތަނަކަށް ބަހާލައިގެން ކުރެވޭތޯ މި ބަލަނީ. ދެން މި ބުނިހެން މީގަ އޮންނާނެ ހަމަ މިއުޒިކް، ސިނގިން، ދެން އައިސް އެކްޓިން، ތިއޭޓަރ، ދެން މިކަހަލަ ޕަރފޯމިން އާޓްސްގެ ވަރަށް ގިނަ ކަންތައްތަކެއް އަންނާނެ. ދެން މި ސީދާ ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން ޗައިލްޑް ފޯކަސްޑް އެންޓަޓެއިންމަންޓް ތިބޭފުޅުން ތި ކުރިއަށް ގެންދަވަނީ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ޔަގީނުން ވެސް ބެލެނިވެރިންގެ ހިތްޕުޅުގަ އުފެދޭނެ ސުވާލެއް މީ ކޮބާބާ މިކަމުން ތިމަންނާ ކުދިންނަށް ލިބޭނެ ފައިދާތަކަކީ. އެހެންވީމަ ޝާޒްގެ ތަޖުރިބާގެ އަލީގަ ކޮބާތޯ މި ސަބަބަކީ މި ވޯކްޝޮޕަށް ބައިވެރި ކުރަންޖެހޭ؟ މީގަ އަސްލުގަ މި ދެން ބައެއްކަހަލަ ހިޔާލު ތަފާތުވުން ހުރޭ މިއުޒިކް އެންޑް ޕަރފޯމިން އާޓެއް ބުނީމަ އިނގޭތޯ. އެކަމަކު މި އެއްޗަކީ އަސްލުގަ އަޅުގަނޑުމެން މި ކިޔަވާދެނީ މިއުޒިކް އެސް އެ ސަބްޖެކްޓް އިނގޭތޯ. ދެން މީގެ އެންމެ ބޮޑު އެއްޗަކީ ކުދިން ކޮމިއުނިކޭޝަން ބިލްޑް ކުރުން މީހުންނާ އިނގޭތޯ. މީ މިހާރު ވަރަށް އުނދަގޫވެސް ކަމެއް ސޯޝަލައިޒެއް ނުވޭ ކުދިންނެއް އަސްލުގަ ގޭތެރޭގަ ސްކޫލުން އަންނަ ގޮތަށް އައިސް ސޯފާގަ ގޭމް ކުޅެން ތިބޭނީ. ދެން އެހެންވީމަ އެއްކަ މި އެއްޗަކީ އަސްލުގަ ކޮމިއުނިކޭޝަން ސްކިލްސް ދަސްކޮށްދިނުމާ، ދެން ކަމިން އައުޓް އޮފް ދަ ބޮކްސް އެކުދިން ނިކުމެ އެކުދިންގެ ހުނަރު ބައެއްގެ ތެރެއަށް ދައްކާލަން ލިބޭ ފުރުސަތެއް. އޭގެ އިތުރުން މި ކިޔާ ސްކްރީން ޓައިމް އަޅުގަނޑުމެން އެބަ ދުރު ކުރަން ޖެހޭ. ދެން މިއުޒިކަކީ ވަރަށް ގިނަ ބޭފުޅުންނަށް އެނގިލައްވާނެ އެއް ކަމަކީ މައިންޑް ޑިވެލޮޕް ކުރާ އެއްޗެއް. ދެން މި ވޯކްޝޮޕްގަ ވާގޮތަކީ އަޅުގަނޑުމެން އެ ޓެލެންޓްސް މި ބަލަނީ. ބަލާފަ އެ ޕޭރެންޓަކަށް މި އަންގާދެނީ މީނަގެ އެބަހުއްޓޭ މި ހުނަރު، ހިނގާށޭ މީނަ މިގޮތަށް މޯލްޑްކޮށްގެން ގެންދާ. އާދެ. އެހެންވީމަ ސިކުނޑީގެ ތަރައްގީ ވެސް އެއީ. އާދެ، އާދެ. އިޖްތިމާޢީ ގުޅުންތައް ވެސް ހަމަ ރަނގަޅުވާނެ އެހެން ކުދިންނާ ދިމާވީމަ. އިތުރު ކަމެއް؟ ދެން މީގަ މިއަކީ އޯލް އިންކްލޫސިވް ވޯކްޝޮޕެއް. އަޅުގަނޑުމެން އެބަ ބަލަން ސްޕެޝަލް ނީޑްސް ކުދިންނަށް އޮޕޮޗުނިޓީއެއް ހުޅުވާލެވޭތޯ އިނގޭތޯ. ހަމަ މީގެ ކުރިން ވެސް އަޅުގަނޑުމެން ސްޕެޝަލް ނީޑްސް ކުދިން ސްޓޭޖް މައްޗަށް ލާން ވަރަށް ގިނަ ކަންތައް ކޮށްފި. މިފަހަރު ސްޕެޝަލް ނީޑްސް ކުދިންނަށް އަޅުގަނޑުމެން އެބަ ހުޅުވާލަދެން ފުރުސަތެއް އިނގޭތޯ. ހަމަ ސްޕެޝަލް ނީޑް ކުދިން ވެސް އެ ކުއްޖެއްގެ ޕޭރެންޓަކަށް އޭނަގެ ކޮންމެސް ކަހަލަ އެކަހަލަ ހުނަރެއް ހުރި ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނާ ކޮންޓެކްޓް ކުރާށޭ. އޭރު އަޅުގަނޑުމެން ބަލާނަމޭ އޭތި އަދި މާ މޮޅު ހިސާބަކަށް ނުދެވުނަސް ޑިވެލޮޕްކޮށްފަ އެޓްލީސްޓް އެ ކުއްޖާ މީހުންނަށް ދައްކާދޭ އޯކޭ މީނައަކީ މިވަރުގެ ކުއްޖެއްކަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޝާޒް، ތި ފާހަގަކުރެއްވި ހަމަ ވަރަށް މުހިއްމު ނުކުތާއެއް. އަޅުމެން މި އަބަދު މި ދައްކަނީ ޝާމިލީ މުޖްތަމަޢެއް، އިންކްލޫސިވް ސޮސައިޓީއެއް ބިނާކުރާ ވާހަކަ. އެހެންވީމަ އެ ހުރިހާ ފަރާތްތަކަށް، ހުރިހާ ކުދިންނަށް ވެސް ހަމަ މި ފުރުސަތު ހުޅުވާލައިގެން ކުރިއަށް ގެންދާ ވޯކްޝޮޕަކަށް ވާތީ ކާމިޔާބީއަށް އެދެން އިނގޭތޯ.